10వ అధ్యాయం మళ్ళీ రెండవ భాగం కంటిన్యూ చేద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ 10వ అధ్యాయము విభూతి యోగము, భగవత్ విభూతులు అని చూసాము. భగవత్ విభూతి యోగం, దీంట్లో ఒక 20 శ్లోకాల వరకు నిన్న మనం క్లాస్లో చూడటం జరిగింది. సో భగవంతుడు నీకు ఈ జ్ఞానాన్ని చెప్తాను, మరి ఇంతకు ముందు కంటే కూడా వివరించిన దానికంటే ఇంకా ఉత్తమమైనది. అది దేవతలకు మహర్షులకు కూడా తెలియదు. ఎందుకంటే నేను ఆది దేవుడిని అవ్వడం చేత వాళ్ళందరూ నా తర్వాత పుట్టిన వాళ్ళు కాబట్టి వాళ్ళకు కూడా నా పుట్టుక వైభవం దేవతలకు కానీ మహర్షులకు కానీ తెలియదు. నేను అజుడను, పుట్టుక లేనివాడినని, అనాది బిగినింగ్ లేనివాడి, ఆది లేనివాడు అంటే బిగినింగ్ లేనివాడు అంటే ఎప్పుడూ ఉండేవాడు అని కానీ, మరి సర్వలోకానికి మహేశ్వరుని అని కానీ తెలుసుకున్న వాళ్ళు అసమ్మూఢ సమత్యేషు, ఈ ప్రపంచంలో మూఢత్వానికి గురి కాక సర్వ పాపాల నుంచి విముక్తి అవుతారు అని చెప్తున్నారు. భగవంతుణ్ణి జన్మరహితుడని, అనాది అని, సర్వలోక మహేశ్వరుడని అర్థం చేసుకున్న వాళ్ళు. సో అది అంటే భక్తిభావంతో, కంప్లీట్ విశ్వాసంతో అర్థం చేసుకున్న వాళ్ళు. సో ఈ మహర్షులు, సప్త ఋషులు, మరి సనక సనందనాది సనత్ కుమారులు, సనాతన కుమారులని 4 ఉన్నారు. బ్రహ్మకుమారులు, 14 మంది మనువులు, వీళ్ళంతా కూడా నా మానసం నుంచి ఉద్భవించారు. ఆ తర్వాత అన్ని లోకాలలో, ఈ విశ్వంలో ఎన్నో లోకాలు ఉన్నాయి కదా, అన్ని లోకాలలో ఉన్న సమస్త ప్రజలు వారి నుంచి ఉద్భవించారు. సో భగవంతుడు ముందుగా వీళ్ళను పుట్టించడం జరిగింది. అది ప్రజాపతులు అని వాళ్ళ పేరు. అయితే నా యొక్క విభూతులు, దివ్యశక్తులు నిజంగా తెలిసిన వాళ్ళు నిశ్చల భక్తి యోగంతో నాతో ఏకమవుతారు. ఇందులో ఏమాత్రం సందేహం లేదు అని కూడా చెప్పారు. సో భగవంతుడి యొక్క మహిమల్ని, శక్తులని యథార్థంగా అర్థం చేసుకున్న వాళ్ళు నిశ్చలమైన భక్తి యోగంతో ఏకమవుతారు. సో భగవంతుణ్ణి అంత విశ్వసనీయంగా నమ్మినప్పుడు ఆ భక్తి అనేది ఏర్పడుతుంది. ఆయన మహిమలు, శక్తులను మనం విశ్వాసంతో కనుక నమ్మినప్పుడు, అర్థం చేసుకున్నప్పుడు ఆ భక్తి ద్వారా, అప్పుడు తద్వారా ఏర్పడిన భక్తితో ఆయనలో ఏకమవుతాము అని చెప్పారు. తర్వాత ఈ 4 ముఖ్య శ్లోకాలు భగవద్గీత సారాంశం అని చెప్తున్నాం. దాంట్లో నేను అందరికీ ప్రభువు, సర్వము నా వల్లనే నడుస్తోంది, ఇది అర్థం చేసుకుని, ఈ రకంగా నన్ను అర్థం చేసుకుని పూజించే వాళ్ళు, అలాంటి వివేకవంతులు నన్ను ఈ రకంగా అర్థం చేసుకుని పూజిస్తారు. ఏది, నేను సర్వానికి ప్రభువునని, సర్వం అంటే భగవంతుడిని ఆ రకంగా అర్థం చేసుకోవడం కూడా వివేకమే, జ్ఞానమే. కాబట్టి ఆయనే సర్వానికి ప్రభువు, ఆయన వల్లే సర్వం నడుస్తోంది అని ఎవరైతే సంపూర్ణంగా అర్థం చేసుకుని భక్తి విశ్వాసాలు పెంచుకోగలుగుతారో మరి వాళ్ళు వివేకవంతులు. ఎందుకు అంటే ఆ భక్తితో వాళ్ళు ఆయన్ని చేరుకోగలరు.
తర్వాత నా మీదే చిత్తాన్ని ప్రాణాన్ని కూడా ఉంచి, అంటే జీవితాన్ని శరణాగతితో అర్పించి బోధయంత పరస్పరం, ఒకరికొకరు బోధించుకుంటూ ఉంటారు భగవంతుడి గురించి. కథయంతశ్చమాం నిత్యం, నిత్యము నా గురించి నా లీలల గురించి చర్చించుకుంటూ తుష్యంతిచ రమంతిచ, తృప్తి పడుతూ ఆనందిస్తూ ఉంటారు. అంటే భక్తులు ఎలా వాళ్ళ యొక్క కార్యకలాపాలు ఏంటి, వాళ్ళు దేనిలో ఆనందాన్ని పొందుతారు అనేది ఇక్కడ చెప్పారు. తర్వాత తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం, అలాంటి వాళ్ళు ఎవరైతే సతతము ఇలాంటి కార్యకలాపాల్లో నిమగ్నమై ఉంటారో వాళ్ళని, ఎలాంటి కార్యకలాపాలు, భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించే వాళ్ళు, నిత్యము సతతము ఇందులో యుక్తులై ఉండేవాళ్ళు, దదామి బుద్ధియోగంతం, వాళ్ళకి బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఏనమాం ఉపయాంతితే, దాంతో వాళ్ళు నన్ను చేరుకుంటారు. సో ఎవరైతే ప్రేమపూర్వకంగా భక్తితో భగవంతుణ్ణి సేవిస్తారో వాళ్ళకు బుద్ధి యోగాన్ని ఆయనే ప్రసాదిస్తారు, దాంతో వాళ్ళు భగవంతుణ్ణి చేరుకుంటారు అని చెప్తున్నారు. సో వేరే జ్ఞానం అవసరం లేదు, ఆయన మీద భక్తి భావాన్ని పెంచుకోగలిగితే చాలు అని మనకి ఈ శ్లోకంలో అర్థం. ఇంక ఈ 4 ముఖ్య శ్లోకాల్లో లాస్ట్ దాంట్లో తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః, అలాంటి వాళ్ళ మీద విపరీతమైన కరుణతో, అపారమైన కరుణతో, అహం నేను అజ్ఞానజం అనే తమస్సును, చీకటిని నాశనం చేస్తాను ఆత్మభావస్తో, వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను. సో ఇలాంటి భక్తుల హృదయాలలో నేను వారి మీద అపారమైన కరుణతో వాళ్ళ హృదయాల్లో ఉండి అజ్ఞానం అనే చీకటిని నాశనం చేసి జ్ఞానదీపాన్ని వెలిగిస్తాను. సో జ్ఞానదీపం వెలిగించటం అంటే మరి మోక్ష మార్గాన్ని వాళ్ళు సంపాదించుకున్నట్లు. సో అర్జునుడు ఇదంతా విన్న తర్వాత మరి పరంధామ, పవిత్రుడా, పరబ్రహ్మ అంటూ స్తుతిస్తూ, పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం, ఆదిదేవ అజం పుట్టుక లేనివాడ, విభు ప్రభువా, నీ గురించి అహుస్వాం ఋషయ సర్వే, ఋషులందరూ చెప్పారు ఇదే, దేవర్షులందరూ, నారదుడు మరియు అసితుడు, దేవలుడు, వ్యాసుడు, ఇప్పుడు స్వయంగా నువ్వే ఈ విషయాన్ని చెప్తున్నావు. కాబట్టి నిన్ను ఏ రకంగా స్మరించాలి, ఏ రకంగా తెలుసుకోవాలి, ఏ ఏ స్వరూపాల్లో చూడాలి అని చెప్పి అడగడంతో అప్పుడు భగవంతుడు ఇవన్నీ కూడా కొన్ని విషయాలు చెప్పి స్టార్ట్ చేస్తున్నారన్నది మనం ఇంతవరకు చూసాం. సో ఎక్కడ ఆపాము? 20th శ్లోక ఏమంటుంది? అహమాత్మ గుడాకేశ సర్వభూతాశయ స్థితః, అహం ఆదిశ్చ మధ్యం చ భూతానాం అంత ఏవ చ. సో అహం ఆత్మ, నేనే ఆత్మను, గుడాకేశ అంటే అర్జునుడిని సంబోధిస్తున్నారు. నిద్రను జయించినవాడ, చీకటిని జయించినవాడ, తమో గుణాన్ని జయించినవాడ అని అర్థం. సర్వభూతాశయ స్థిత, అన్ని భూతాలలోనూ, భూతాలంటే భూతాలు కాదు, జీవరాశులు అని చెప్పుకున్నాం. అన్ని జీవరాశుల్లో స్థితుడై ఉన్నాను నేనే ఆత్మను, నేను అన్ని జీవరాశుల్లో స్థితుడై ఉన్నాను పరమాత్మ రూపంలో. అహం ఆదిశ్చ, నేనే ఆదిని, సోర్స్ని అన్నిటికీ. మధ్యంచ, నేనే మధ్యాన్ని. చ భూతానాం అంతా, అన్ని జీవరాశులకు అంతాన్ని కూడా నేనే బిగినింగ్ని, నేనే మధ్యని, నేనే అంతాన్ని. అంటే నేనే సృష్టిని, నేనే నడిపించేది, పోషించేది, నేనే అంతం చేసేది, లయం చేసేది కూడా నేను. సో సృష్టి, స్థితి, లయ నేనే సమస్త జీవరాశులకు అని చెప్తున్నారు. భూతానాం అంతం కూడా అన్ని జీవరాశులకు, అంతాన్ని ఏవచ, అంతాన్ని కూడా నేనే. సో నేను అన్ని జీవ హృదయాల్లో ఉన్న పరమాత్మను, అన్ని జీవాలకు కూడా ఆది మధ్య అంతాలు నేనే అని చెప్తున్నారు అన్నమాట. సర్వ విశ్వాలందు భగవంతుడు పరమాత్మ రూపంలో ఉన్నాడని శుభలోపనిషత్తులో కూడా చెప్పబడింది. ఇలా ఎన్నో చోట్ల చెప్పబడింది. భగవంతుడు కూడా స్వయంగా ఇక్కడ చెప్పారు. భగవంతుడు 3 పురుషావతారాలు భాగవతంలో వర్ణించారు. ఏమని? విష్ణుస్తుత్రీని రూపాణి పురుషాఖ్యాన్యధో విడు అని సాత్వత తంత్రంలో కూడా అవతారాలు వర్ణించారట. అంటే భగవంతుడు కారణోదక సాయి విష్ణు, గర్భోదక సాయి విష్ణు మరియు క్షీరోదక సాయి విష్ణు అని 3 రూపాల్లో ఈ భౌతిక ప్రపంచంలో ఆయన ప్రకటితమయ్యారు, అంటే కనిపిస్తున్నారు. భగవంతుడు ఆదిదేవుడు ఈ 3 రకాలుగా కనిపిస్తున్నారు.
యః కారణార్ణవజలే భజతి స్మాం యోగ నిద్రాం. సో కారణోదక సాయి విష్ణు బ్రహ్మ సంహితంలో వర్ణించారు ఏమని, ఆయన ఈ కారణ సముద్రంలో యోగ నిద్రలో ఉన్నారని. సో దేవదేవుడు సర్వకారణ కారణుడు అయిన శ్రీకృష్ణుడు విశ్వజలాలందు మహావిష్ణువు రూపంలో శయనించారు. అంటే అనగా అతడే విశ్వానికి ఆది, సృష్టులకు పోషకుడు, సమస్త శక్తికి అంతము అయి ఉన్నారు అని చెప్తున్నారు. సో ఇక్కడి నుంచి ఇంకా వివరంగా చెప్తున్నారు. సో ఇందులో నేనే అన్ని జీవ హృదయాల్లో ఉన్న పరమాత్మను, సర్వజీవులకు ఆది మధ్య అంతం కూడా నేనే. అంటే సృష్టి నేనే, పోషించేది నేనే, లయం చేసేది నేనే అని కూడా దాని అర్థం అన్నమాట. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణం అహం శశి. సో నేను ఆదిత్యులలో విష్ణువును, తేజస్సులలో ప్రకాశవంతమైన సూర్యుడును, మరుత్తులలో మరీచిని, నక్షత్రాలలో చంద్రుడను. సో ఆదిత్యులు 12 మంది ఉన్నారు. వాళ్ళలో శ్రీకృష్ణుడు ప్రధానుడు. ఆకాశంలో ప్రకాశించే వాటిలో సూర్యుడు ముఖ్యమైన వాడు. అలాగే భగవంతుడు సముజ్వల నేత్రంగా బ్రహ్మ సంహిత అని లో అంగీకరించారు ఆయన్ని. ఏమని? సముజ్వల నేత్రము అని. అంటే ఆకాశంలో 50 రకాల వాయువులు వీస్తూ ఉంటాయి, గాలులు. వాటికి అధిష్టాన దేవత అయినటువంటి మరీచి శ్రీకృష్ణుడి యొక్క ప్రతినిధి. ఆ తర్వాత రాత్రి సమయంలో మన నక్షత్రాలన్నీ కూడా ప్రధానుడైన చంద్రుడు శ్రీకృష్ణుడికి ప్రతినిధి. మరి అన్ని నక్షత్రాల్లోకి మనకి బ్రైట్ గా కనిపించేది మూన్ కాబట్టి. చంద్రుడు ఒకానొక నక్షత్రం అని ఈ శ్లోకం ద్వారా గోచరిస్తోంది. అంటే ఆకాశంలో మెరిసే నక్షత్రాలు కూడా సూర్యకాంతినే ప్రతిబింబిస్తున్నాయి. విశ్వంలో అనేక సూర్యులు కలరు అనే సిద్ధాంతాన్ని వేదవాంగ్మయం అంగీకరించదు. సూర్యుడు ఒక్కడే. సూర్యుని కాంతిని ప్రతిబింబించడం ద్వారా చంద్రుడు ఎలా అయితే వెలుగుతాడో నక్షత్రాలు కూడా వెలుతుర్ని ప్రసరిస్తున్నాయి. చంద్రుడి నక్షత్రాలలో ఒకడని భగవద్గీత ఇక్కడ చెప్తోంది. కాబట్టి ఆకాశంలో మెరిసే నక్షత్రాలు చంద్రుణ్ణి పోలినవే కానీ సూర్యులు లాంటివి కాదు అని అంటున్నారు. సో ఇక్కడ మనం చూడొచ్చు అన్నమాట. సో ఆదిత్యులలో విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుత్తులు అంటే వాయువులు అనమాట. 50 రకాల వాయువులు ఉన్నాయని చెప్తున్నారు కదా. వాటిలలో వాటికి అధిష్టాన దేవత అయినటువంటి మరీచిని, తర్వాత నక్షత్రాలలో చంద్రుడును. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతన. వేదాలలో నేను సామవేదాన్ని, దేవానాం అస్మి వాసవః దేవతల్లో నేను వాసవుడంటే ఇంద్రుడను, ఇంద్రియాణం మనశ్చాస్మి ఇంద్రియాలలో నేను మనస్సును. మనస్సు అనేది 5 ఇంద్రియాల్లో లేదు. కానీ ఈ 5 ఇంద్రియాలు వెళ్ళి దేని మీద ఇన్ఫ్లుయెన్స్ చూపిస్తాయి అంటే మనస్సు మీదే. కాబట్టి మనస్సునే ప్రలోభ పెడతాయి. కాబట్టి మనస్సు ఇంద్రియాలకి క్లోజ్లీ అటాచ్డ్ కాబట్టి ఆ సంబంధం ఉన్నది. కాబట్టి ఇంద్రియాలలో మనస్సును గనక ప్రలోభ పెట్టలేకపోతే ఈ 5 ఇంద్రియాలు ఏం చేయలేవు. కాబట్టి ఇంద్రియాలు అని ఉన్నాయి అంటే వాటి యొక్క ఎఫెక్ట్ మనస్సు మీదే ఉంటుంది. కాబట్టి ఇంద్రియాల్లో నేను మనస్సును, జీవులలో నేను చైతన్యాన్ని, ప్రాణాన్ని. సో జీవరాశులన్నిటికీ మరి చైతన్యం, ప్రాణం లేనిదే ఎందుకు పనికిరాం. కాబట్టి ఆ ప్రాణాన్ని, చైతన్యాన్ని నేనే అని ఇక్కడ చూపిస్తున్నారు. ఆదిత్యులలో మధ్యలో మరి నేను పరమాత్మను అన్నది చూపించారు. ఆ తర్వాత వేదాలలో సామవేదం పైన, మరి దేవతల్లో పైన కుడి చేతి వైపు మనకి స్వర్గరాజు అయిన ఇంద్రుడు. ఇంద్రియాలలో మనస్సు, ఇక్కడ మెదడును చూపిస్తున్నారు, మనస్సును ఇది చేయడానికి. తర్వాత వాయువులు, జీవులలో చైతన్యాన్ని అన్నది ఇక్కడ చూపిస్తున్నారు. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరినాం అహం. సో రుద్రులలో 11 మంది రుద్రులు ఉన్నారు.
వాళ్ళల్లో శివుడు శంకరుడు ముఖ్యమైన వాడు కాబట్టి రుద్రాణం శంకరశ్చాస్మి, రుద్రుల్లో నేను శంకరుడను. అతడు ఈ విశ్వంలో భగవంతుడికి ముగ్గురు కూడా మూడు మూడు గుణాలు భగవంతుడి యొక్క గుణాలు. ఏది మరి సత్వగుణమేమో విష్ణుమూర్తి అవతరణ, ఆ రజోగుణం ఒక రకంగా బ్రహ్మదేవుడు ఆయన సృష్టిని క్రియేట్ చేస్తున్నాడు కాబట్టి, తమో గుణం శివుడి యొక్క అవతారం అని చెప్తున్నారు. యక్షరాక్షసుల నాయకుడైన కుబేరుడు దేవతల కోశాధిపతి, ఆయనకి ఎంతో ధనవంతుడు, ట్రెజరర్ కోశాధిపతి అంటే. సో దేవతలకు కోశాధిపతి కుబేరుడు, ఆయన యక్షరాక్షసులకు నాయకుడు. సో విట్టేశో యక్షరాక్షసులలో నేను విట్టేశో అంటే కుబేరుడను. వసూనాం పావకశ్చాస్మి అంటే వసువులలో నేను పావక అగ్నిని. మేరు శిఖరినాం అహం, సో శిఖరాలలో నేను మేరు పర్వతాన్ని. సో ఈ మేరు పర్వతం చాలా ప్రసిద్ధం ఈ పర్వతాలన్నిట్లోకి, ఎందుకంటే అది అన్నిట్లోకి కూడా చాలా ఎత్తు అయినటువంటి ఒక శిఖరం కాబట్టి. సో దాన్ని అందుకని ఒక కవ్వంలాగా వాడారు. దేవతలు దానవులు పాల సముద్రాన్ని చిలికినప్పుడు అమృతం కోసం మరి భగవంతుడు ఈ మేరు పర్వతాన్ని తీసుకొచ్చారు వాళ్ళు కవ్వంగా పెట్టడానికి, చిలకడానికి. అలాగే కవ్వం దేని మీద ఒక దాని మీద పెట్టాలి కదా, అందుకని కింద ఆయన తాబేలు రూపంలో, అందుకే అప్పుడు ఆ అవతారాన్ని ధరించడం జరిగిందనమాట. కూర్మ అవతారం, తాబేలు అవతారం. సో ఆ తాబేలు మీద ఈ పర్వతం పెట్టి దాన్ని చిలికించటం చేశారు. సో ఆ మేరు పర్వతాల్లో మేరు పర్వతాన్ని రుద్రులలో శివుడును, యక్షరాక్షసులలో మరి కుబేరుడును, కింద పైన రైట్ సైడ్ ఏమో వసువులలో అగ్నిని, దాని తర్వాత కింద పర్వతాలలో మేరు పర్వతాన్ని అని చెప్పి నెక్స్ట్ శ్లోకం. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసాం అస్మి సాగరః. సో పురోహితులలో నేను మరి బృహస్పతిని, అంటే ఎవరు, దేవతలకు గురువు ఆయన బృహస్పతి. సో పురోహితుల్లో బృహస్పతిని, సేనాపతులలో అహం స్కందః నేను స్కంద అంటే కార్తికేయుడు సుబ్రహ్మణ్య స్వామిని. ఎవరు, ఆయన దేవతలకు సేనాపతి, అందుకని సేనాపతుల్లో దేవతలకే సేనాధిపతి అయిన కార్తికేయుణ్ణి. సరసాం అస్మి సాగరః, సరస్సులలో నేను సాగరాన్ని, అంటే జలాశయాల్లో నేను సముద్రాన్ని అని చెప్తున్నారు. అన్ని జలాశయాల్లోకి సముద్రం పెద్దది కాబట్టి. సో పురోహితులలో స్వర్గదేవతల్లో మరి ఇంద్రుడు ముఖ్య దేవత కాబట్టి ఆయన ఆ స్వర్గాధిపతి అంటాము. అతను పాలించే లోకం ఇంద్రలోకం, బృహస్పతి ఆయన యొక్క పురోహితుడు దేవతలకు. ఇంద్రుడు రాజుల్లో ముఖ్యుడు కాబట్టి బృహస్పతి పురోహితుల్లో ముఖ్యుడయ్యారు. రాజులందరిలో ఇంద్రుడు ఎలా ప్రధానుడు, పార్వతీ పరమేశ్వర్ల పుత్రుడైన కార్తికేయుడు సేనానాయకుల్లో ప్రధానుడు. అదేవిధంగా జలనిధుల్లో సముద్రం ఘనమైనది. ఈ ప్రాతినిధ్యాలన్నీ భగవంతుడి ఘనతకు సూచనలు మాత్రమే అని చెప్తున్నారు. మహర్షీణాం భృగురహం గిరామస్మేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయ. మహర్షులలో నేను భృగు మహర్షిని. గిరామస్మేకమక్షరం అంటే గిరాం అంటే ధ్వనులు, శబ్దాలలో అస్మి నేను ఏకమక్షరం ప్రణవాన్ని. సో శబ్దాల్లో నేను ప్రణవనాదాన్ని, ప్రణవనాదం అంటే ఓంకారనాదం. సో ఈ శబ్దాలన్నిట్లో కూడా నేను ఓంకారనాదాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో జపయజ్ఞాన్ని. స్థావరాణాం హిమాలయ, స్థావరాలంటే కదలండి, జంగాలంటే కదిలి. సో ఈ కదలని వాటిల్లో నేను హిమాలయ పర్వతాన్ని. మరి కదలకుండా ఉన్న వాటిలో హిమాలయాలంత పెద్దవి ఘనమైనవి ఇంకేవి లేవు. అలాగే యజ్ఞాలలో కూడా జపయజ్ఞాన్ని మించింది లేదని మనకి ఇక్కడ అర్థమవుతుంది. సో మహర్షులలో భృగు మహర్షి అంటున్నారు కదా, విశ్వంలో మరి తొలి జీవి అయిన బ్రహ్మదేవుడు ఎన్నో జీవజాతుల సృష్టి కోసం ఎంతో మందిని సృష్టించాడు, తన పుత్రులను.
అలాంటి పుత్రులలో భృగు మహర్షి చాలా శక్తివంతుడైన ఋషి. కాబట్టి ఆయన నేను మహర్షులలో భృగు మహర్షిని అన్నారు. దివ్య ధ్వనులలో ఓంకారాన్ని శ్రీకృష్ణుడికి అందుకని దివ్య ధ్వనులలో ఓంకారం. అదే రకంగా ఈ యజ్ఞాలన్నిట్లో కూడా జప యజ్ఞాన్ని. సో జపం అంటే ఇక్కడ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే జపయజ్ఞం కూడా భగవంతుడి యొక్క విశుద్ధ ప్రాతినిధ్యమే, ఆయన యొక్క ప్రాతినిధ్యమే. అలాగే ఈ యజ్ఞాలు అంటే ఒక్కొక్కసారి బలి ఇలాంటివన్నీ ఇస్తూ ఉంటారు. కానీ ఇలాంటి హరినామ జప యజ్ఞంలో హింస అనే ప్రశ్నే లేదు అని చెప్తున్నారు. కాబట్టి ఇది చాలా సులభమైనది, పవిత్రమైనది కూడా. ఎందుకంటే ఏది మనం ఎవరిని హింసించేది లేదు కాబట్టి. సృష్టిలో ఉదాత్తమైనది శ్రీకృష్ణుడికి ప్రాతినిధ్యాన్ని వహిస్తుంది కాబట్టి ప్రపంచంలో ఉన్న ఘన పర్వతాలైన హిమాలయాలు కూడా భగవంతుడి ప్రాతినిధ్యాలే. గడిచిన శ్లోకంలో మేరు పర్వతాన్ని గురించి చెప్పుకున్నప్పటికీ అది హిమాలయాల వలె స్థావరం కాక కొన్ని మార్లు చలనశీలమై ఉండును. అంటే హిమాలయాలు ఎప్పుడు కదలకుండా ఉంటాయి. మేరు పర్వతం మరి కదిల్చారు, కవ్వంలాగా వాడారు కాబట్టి అది స్థావరాల కింద రాదు అందుకని అని చెప్తున్నారు. కాబట్టి స్థావరాలు అంటే కదలని వాటిల్లో హిమాలయాలు మేరు కంటే కూడా ఆ రకంగా ఘనమైనవి. సో అది మహర్షులలో భృగు మహర్షిని, గిరాము అంటే శబ్దాలలో ధ్వనులలో నేను ఏకాక్షరాన్ని అంటే ఓంకారాన్ని, యజ్ఞాలలో జపయజ్ఞాన్ని, స్థావరాణం కదలని వాటిలో ఇక్కడ వెనక హిమాలయాలని అని చూపిస్తున్నారు. అశ్వత్థ సర్వవృక్షాణం దేవర్షీణాం చ నారదః గంధర్వాణం చిత్రరథః సిద్ధానాం కపిలో ముని. సో అశ్వత్థాన్ని ఎందులో సర్వవృక్షాలలో నేను అశ్వత్థ వృక్షాన్ని అంటే రావి చెట్టును, మరి రావి చెట్టు చాలా పుణ్యం అని మనం కూడా చూస్తూ ఉంటాం, చెప్తూ ఉంటారు. కాబట్టి వృక్షాలలో రావి చెట్టును, దేవర్షీణాం చ నారదః దేవర్షులలో నేను నారదుడను, గంధర్వాణం చిత్రరథ గంధర్వులలో నేను చిత్రరథును. ఈ గంధర్వులు అంటే చాలా పాటలు పాడటంలో వాళ్ళు ప్రావీణ్యులు. వాళ్ళల్లో కూడా చిత్రరథుడు అనేవాడు ఇంకా గొప్పవాడు. సో గంధర్వులలో చిత్రరథుణ్ణి, సిద్ధానాం కపిలోముని సిద్ధులలో నేను కపిలమునిని అని ఇక్కడ చెప్తున్నారు. అంటే ఎంతో ఉన్నతంగా సుందరంగా కనిపించే వృక్షాల్లో రావి చెట్టు ఒకటి. మరి భారతదేశ జనులు ఎప్పటి నుంచో ప్రాతకాల కర్మల్లో ఒకటిగా దాన్ని అర్చిస్తారు. తెల్లవారుజామున లేచి రావి చెట్టు పూజ చేస్తూ ఉంటారు కూడా. విశ్వంలో గొప్పగా భక్తుడిగా పరిగణింపబడే నారదుడు దేవతలతో సైతం పూజలు అందుకుంటాడు. కనుకే భక్తుడి రూపంలో అతడు శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తాడు నారద మహర్షి. గంధర్వలోకం మరి మనోహరంగా గానం చేసే వాళ్ళతో ఉంటుంది కదా, వాళ్ళలో ఉత్తమ గాయకుడు చిత్రరథుడు. కాబట్టి సిద్ధులలోనేమో దేవహుతి తనయుడైన కపిల మహాముని, ఆయన దేవహుతి అనే ఆవిడ యొక్క కుమారుడు. సో ఆయన శ్రీకృష్ణుడికి కపిలముని ప్రతినిధి. శ్రీకృష్ణుడు అవతారమైన అతడు తెలిపిన తత్వమే శ్రీమద్ భాగవతంలో వివరింపబడింది. సో ఈ దేవహుతి తనయుడైనటువంటి ఈ కపిల మహాముని భగవంతుడు అవతారమైన అని చెప్తారు. ఆయన భగవత్ తత్వాన్ని భాగవతంలో వివరించారు కపిల మహాముని. తదనంతర కాలంలో ఇంకొక కపిలుడు ప్రసిద్ధి చెందినా కూడా ఆయన తత్వం అంతా ఈ మొదటి కపిలుడు అంతా గొప్పది కాదు. కాబట్టి వాళ్ళిద్దరి మధ్యలో ఆ తేడా ఉన్నది అని చెప్తున్నారు. ఉచ్చైశ్రవ సమశ్వానాం విధిమాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. ఉచ్చైశ్రవం అనే గుర్రం అనమాట. అది అశ్వాలలో నేను అంటే గుర్రాల్లో నేను ఉచ్చైశ్రవాన్ని, విధిమాం అమృతోద్భవం తెలుసుకో, ఇది అమృతాన్నించి ఉద్భవించినటువంటిది ఈ ఉచ్చైశ్రవం అనే గుర్రం. ఎప్పుడు దేవతలు దానవులు ఈ అమృతం కోసం చిలికినప్పుడు ముందుగా ఈ ఉచ్చైశ్రవం అనే గుర్రం వచ్చిందనమాట. సో అలా అందుకని గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని. ఎలాంటి ఉచ్చైశ్రవాన్ని అంటే సాగర మదనం నుంచి వచ్చినటువంటి ఉద్భవించిన ఉచ్చైశ్రవాన్ని అని తెలుసుకో. అశ్వాలలో నేను అమృతం కోసం వీళ్ళు సాగర మదనం చేశారు కదా, మరి అప్పుడు ఉద్భవించిన ఉచ్చైశ్రవాన్ని.
ఐరావతం గజేంద్రాణ, అలాగే గజరాజుల్లో నేను ఐరావతాన్ని, నరాణం చ నరాధిపం, నరులలో నేను రాజును అని చెప్పి చెప్తున్నారు. మరి మనుషులందరిలోకి రాజులు గొప్పవాళ్ళని చెప్పుకుంటాం కదా. సో ఉచ్చైశ్రవం ఇలా ఉంటుంది. అది అమృతం కోసం వీళ్ళు పాల సముద్రాన్ని చిలికినప్పుడు ముందుగా ఈ ఉచ్చైశ్రవం వచ్చిందనమాట. సో అశ్వాలలో ఉచ్చైశ్వర్యాన్ని, ఐరావతాన్ని ఏనుగులలో, ఐరావతం ఎవరు? శివుడి యొక్క వాహనం. శివుడు అండ్ ఇంద్రుడి యొక్క వాహనం ఐరావతం. సో గజరాజుల్లో ఐరావతాన్ని, మనుష్యులలో రాజును, నరాణాంచ నరాధిపం, మనుష్యులలో రాజును అని చెప్తున్నారు. సో ఒకసారి దేవతలు దానవులు మరి సముద్ర మదనం అంటే క్షీరసాగర మదనం అంటే చిలకడం అనమాట చేస్తున్నప్పుడు, అప్పుడు అమృతం మరియు విషం రెండు కూడా వచ్చాయి. అమృతం వచ్చింది, హాలాహలం అంటే విషం రెండు వచ్చాయి. అలా వచ్చినప్పుడు ఆ విషాన్ని ఏం చేశారు? పరమశివుడు ఆయన త్రాగారు. మరి దాన్ని, అది విషం కాబట్టి దాన్ని ఎక్కడో ఒక చోట ఉంచకపోతే మనుషులు అంతా కూడా నాశనం అవుతుంది కాబట్టి దానిని అలా తాగగల శక్తి పరమేశ్వరుడికి ఉంది కాబట్టి ఆయన తాగి ఆ అమృతం నుంచి ఉద్భవించిన అనేకాలలో ఉచ్చైశ్రవనామం గల అశ్వం ఎన్నో వచ్చాయి అప్పుడు అమృతం నుంచి. అవన్నీ కూడా వాటిల్లో ఈ ఉచ్చైశ్రవం ఒకటి. సో అమృతం నుంచి ఉద్భవించిన ఇంకో జంతువు ఎవరు అంటే ఐరావతం అనేటటువంటి ఏనుగు. సో ఆ ఉచ్చైశ్రవం, అశ్వాలలో నేను ఉచ్చైశ్రవాన్ని, గజాలలో ఐరావతాన్ని, అమృతం నుంచి ఉద్భవించిన ఈ రెండు జంతువులు కూడా ప్రత్యేకతను సంతరించుకుని శ్రీకృష్ణునికి ప్రాతినిధ్యాన్ని వహిస్తున్నాయి అని చెప్తున్నారు. నరాలలోనేమో నరాధిపుడైన రాజు శ్రీకృష్ణుడికి ప్రతినిధి. ఎందుకు? శ్రీకృష్ణుడు విశ్వపోషకుడైతే ఈ రాజులు దైవగుణాలు ఉన్నాయి కాబట్టి రాజులుగా నియమింపబడ్డారు కాబట్టి వాళ్ళ రాజ్యాన్ని పాలిస్తూ ఉన్నారు. అలాగే ధర్మరాజు, పరీక్షిత్తు, శ్రీరాముడు ఇలాంటి ధర్మాత్ములైన రాజులు తమ ప్రజల క్షేమాన్ని గురించి ఆలోచిస్తూ ఉండేవారు. కాబట్టే వేదాల్లో రాజు భగవంతుడి యొక్క ప్రతినిధి అని చెప్పి పరిగణించారు. కానీ ఇవాల్టి రోజున ధర్మం నశించిన కారణంగా రాజవంశాలన్నీ క్షీణించి చివరికి పూర్తిగా నశించిపోయాయి. అయినా కూడా పూర్వకాలంలో ధర్మాత్ములైన రాజుల సంరక్షణలో ప్రజలు ఆనందంగా జీవించారని మనం అర్థం చేసుకోవాలి అని చెప్పి ఇక్కడ చెప్తున్నాం. సో మనకి ఫైనల్ గా శ్లోకం మీనింగ్ ఏమిటి అంటే, అశ్వాలలో నేను ఉచ్చైశ్రవాన్ని, గజ ఏనుగుల్లోనేమో ఐరావతాన్ని, నరులలో నేను నరాధిపుడైన రాజు. ఆయుధానాం అహం వజ్రం, ధేనూనాం అస్మి కామధు, ప్రజనశ్చాస్మి కందర్పః, సర్పాణాం అస్మి వాసుకిః. ఆయుధాలలో అహం నేను వజ్రాయుధాన్ని. వజ్రాయుధం అంటే ఇంద్రుడి యొక్క ఆయుధం. ధేనునాం అస్మి కామధు అంటే ఆవులలో నేను కామధేనువును. కామధేను అంటే ఎప్పుడు పాలిచ్చేటటువంటి ఆవు. ప్రజనశ్చాస్మి కందర్పః, ఇకపోతే సంతానోత్పత్తి కారణమైన ప్రేమ దేవతైన మన్మధుడను. సర్పాణం అస్మి వాసుకి, సర్పాలలో నేను వాసుకి అనే సర్పాన్ని. మరి ఆ వాసుకి అనేది చాలా పొడవైనటువంటి సర్పం. అందుకే ఇందాక మనం చూసింది మేరు పర్వతాన్ని కవ్వంగా వాడారు క్షీరసాగర మదనం అప్పుడు అని చెప్పుకున్నాం కదా. మరి కవ్వానికి ఒక తాడు ఉండాలి కదా. సో ఆ తాడుగా ఈ వాసుకుని వాడటం జరిగింది. ఎందుకంటే ఇది అంత పెద్ద పాము కాబట్టి దాన్ని ఒక తాడుగా వాడి, ఈ మేరు పర్వతాన్ని కవ్వంగా వాడి, ఈ కవ్వాన్ని తీసుకువెళ్ళి భగవంతుడు తాబేలు అవతారంలో కూర్మ అవతారం మీద కవ్వాన్ని పెట్టి ఆ పర్వతాన్ని ఈ పాముతో దేవతలు దానవులు కలిసి ఆ క్షీరసాగరాన్ని చిలికారు. చిలికినప్పుడు అమృతము విషం కూడా వచ్చింది. విషాన్ని శివుడు ఆయన కంఠంలో పెట్టుకున్నాడు. అందుకే గరళ కంఠుడు అని కూడా పేరు ఆయనకి. సో ఆ టైంలో ఈ ఉచ్చైశ్రవం, ఐరావతం ఇటువంటివన్నీ కూడా వచ్చాయన్నమాట అమృతంతో పాటు. సో సర్పాలలో నేను వాసుకిని అని చెప్తున్నారు. సో అదే ఇక్కడ నికంగా మహత్తరమైన ఆయుధాలు వజ్రాయుధం శ్రీకృష్ణుని శక్తికి ప్రాతినిధ్యం వహిస్తుంది. సో ఆధ్యాత్మిక జగత్తులో కృష్ణలోకాన్ని ఎప్పుడు కోరినా కూడా, ఎంత కోరినా కోరినన్ని పాలిచ్చే గోవులు చాలా ఉన్నాయి కృష్ణలోకంలో. అటువంటి గోవులు ఈ మన జగత్తులో లేవు, కానీ కృష్ణలోకంలో మాత్రమే ఉన్నట్లు చెప్పబడింది. సురభి అని గాని కామధేను అని కానీ అంటారు అనే ఈ గోవులను. ఇలాంటి గోవులను భగవంతుడు చాలా వాటిని కలిగి ఉన్నాడు.
వాటిని కాచటంలో ఆయన నిమగ్నుడై ఉంటారు అని కూడా చెప్పారు. ఇలాంటి గోవులను కాస్తూ ఉంటారు భగవంతుడు అని. సత్సంతానం కొరకు కలిగేది కామవాంఛ కందర్పుడు కాబట్టి, అంటే మన్మధుడు కాబట్టి శ్రీకృష్ణుడికి ఆయన ప్రతినిధి. అది కేవలం సంతాన ప్రాప్తికై వనరింపబడేదే మన్మధుడు, అంతేగాని అదేదో ఒక ఇంద్రియ భోగం కోసం చేస్తే అది భగవంతుడి ప్రాతినిధ్యం కాదు. సంతాన ప్రాప్తి కోసం చేసినప్పుడు కందర్పునిగా అంటే మన్మధుడిగా పిలువబడి భగవంతుడిని ఈ యొక్క ప్రాతినిధ్యాన్ని వహిస్తుంది అని చెప్తున్నారు. సో ఓవరాల్ గా శ్లోకం చెప్పేది ఏమిటి అంటే, ఆయుధాల్లో వజ్రాయుధాన్ని, గోవులలో సురభి అనే కామధేనువును, సంతానోత్పత్తికి కారణమైన మన్మధుడను, సర్పాలలో వాసుకిని. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం, పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. నాగులలో నేను అనంతుడను, అంటే అనేక పడగులున్న నాగుల్లో అనంతుడను, అంటే శేష సాయి అంటారు కదా, అనంత శేషుడు అంటే బలరాముడు, ఆదిశేషుడు అన్నమాట. సో నాగులలో నేను ఆదిశేషుడను, వరుణులు అంటే జలవాసులలో నేను వరుణ దేవతను. సో వరుణ దేవత అంటే మరి వర్షాలు అవి కురిపించే దేవుడు, ఆయన జలరాశులన్నిట్లో ఆయన నాయకుడు కాబట్టి జలవాసులలో నేను వరుణ దేవుణ్ణి, పితృదేవతలలో ఆర్యముణ్ణి అని చెప్తున్నారు. పితృదేవతలలో ఆర్యముడు అనేవాడు ఫేమస్. నియమాలను అమలుపరిచే వారిలో నేను యమధర్మరాజును. నియమాలు అమలుపరచడం అంటే ఏమిటి? ఇప్పుడు మన నియమాలు ఎవరు లా ఎన్ఫోర్స్ చేయటం, మనకి ఇక్కడ ఎవరు ఎన్ఫోర్స్ చేస్తారు? జడ్జెస్. కోర్టుకు వెళ్తాము, ఇది తప్పు ఇది రైట్ అని చెప్పేది ఎవరు? జడ్జి. అలాగే మరి ఈ ప్రపంచంలో అందరి తప్పులు అందరి ఒప్పులని నిర్ణయించేది ఎవరు అంటే యమధర్మరాజు. కాబట్టి నియమాలను అమలుపరిచే వాళ్ళల్లో నేను యమధర్మరాజును అని చెప్తున్నాను. సో జలవాసులలో వరుణదేవుడు ఘనుడైనట్లు పెక్కు పడగలగల నాగులలో అనంతుడు అంటే ఆదిశేషుడు ఘనుడు కాబట్టి వాళ్ళు శ్రీకృష్ణుడికి ప్రతినిధులు. ఆర్యముడు అధిపతిగా గల పితృలోకం అనేది ఒకటి ఉన్నది. పితృలోకాలు కూడా ఉన్నాయి మన లోకాల్లో. ఆ పితృలోకంలో ఆర్యముడు అధిపతి. సో ఆయన శ్రీకృష్ణుడికి ప్రతినిధి. దుష్కృతులైన వాళ్ళని దండించడంలో యమధర్మరాజు ముఖ్యుడు, అంతే కదా. ఈ భూలోకంలో చేరువలో ఉన్న లోకంలోనే, భూలోకానికి దగ్గరలోనే ఉంటుంది ఈ నరకలోకం. మరణానంతరం పాపులు అక్కడికి వెళ్తారు వాళ్ళకి రకరకాల శిక్షలు వేస్తూ ఉంటారు అని చెప్తున్నారు. సో ఇలా నియమాలు అమలుపరిచే వాళ్ళలో నేను యమధర్మరాజును అని చెప్పారు. ఇక్కడ ఇవన్నీ చూస్తున్నాం. సో అనేక పడగలున్న నాగులలో అనంత శేషుణ్ణి, మరి ఆదిశేషుడు పడగతో నీడ పట్టబట్టే శ్రీకృష్ణుని మరి వసుదేవుడు తీసుకువెళ్ళి నందమహారాజు ఇంట్లో పెట్టడం ఇక్కడ చూస్తున్నాం. తర్వాత పితృదేవతలలో ఆర్యముణ్ణి ఇక్కడ చూస్తున్నాము. నియమాలు అమలుపరిచే వాళ్ళలో యమధర్మరాజుని, ఆ తర్వాత జలరాశులలో వరుణదేవుణ్ణి. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం, మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్యులలో ప్రహ్లాదుణ్ణి. మరి దైత్యులు అంటే దానవులు, అంటే రాక్షసుల్లో ప్రహ్లాదుడు మరి ఆయన దానవుడైనా కూడా భక్తుడు, అత్యంత భక్తుడు. సో ప్రహ్లాదుణ్ణి దానవులలో. కాలయతాం అహం, అన్నిటినీ నియంత్రించే వాటిల్లో కాలాన్ని. మరి ప్రతిదీ కూడా టైం ప్రకారం జరుగుతూ ఉంటుంది. టైం దేనికి ఆగదు, అన్నిటినీ జరిపిస్తూ ఉంటుంది. ఏ టైంకి ఏది ఎలా ఎప్పుడు జరగాలో జరుగుతుంది. సూర్యుడు ఉదయించడం కానీ అస్తమించడం కానీ, చంద్రుడు ఉదయించడం కానీ అస్తమించడం కానీ, సమస్తము కాలం ప్రకారమే వెళ్తూ ఉంటాయి. కాబట్టి అన్నిటినీ కంట్రోల్ చేసేది ఏది అంటే టైమే. కాబట్టి అన్నిటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. జంతువులలో నేను మృగరాజైన సింహాన్ని. మరి అందుకే మృగేంద్రుడు జంతురాజు అంటాం కదా సింహాన్ని. సో జంతువుల్లో సింహాన్ని. పక్షులలో గరుత్మంతుడను. మరి గరుత్మంతుడు అన్నిటికంటే గొప్ప పెద్ద పక్షి, పైగా విష్ణుమూర్తికి వాహనం కాబట్టి పక్షులలో గరుత్మంతుడను.
పవన పవతాం అస్మి రామశస్త్రభృతాం అహం చుషాణాం మకరశ్చాస్మి శ్రోతసాం అస్మి జాహ్నవి. సో పవిత్రం చేసే వాటిల్లో వాయువును, అంటే అన్ని ప్యూరిఫై చేస్తుంది గాలి. మనం తడి కానీ ఏదైనా వాసన కానీ వచ్చినాయి అనుకోండి, మనం ఏం చేస్తాం, బయట ఆరేసామంటే దాని వాసన పోతుంది గాలికి అంట. అలా పావనం చేసే వాటిలో వాయువుని, ఆయుధదారులలో రాముని, అంటే ఆ ఈ ఆయుధాలు పట్టే వాళ్ళలో రాముడు, మరి రామ బాణానికి తిరుగులేదంటూ ఉంటారు కదా. సో అందుకని ఆయుధదారుల్లో రాముని, జలచరాలలో మొసలిని. మొసలి అంటే ఆ నీటిలో ఆ ఉండేటటువంటి యానిమల్స్ కానీ ఇలాంటి జలచరాలలో మొసలిని. ప్రవహించే నదుల్లో గంగా నదిని. అన్ని నదుల్లోకి పవిత్రమైన నది కాబట్టి ప్రవహించే వాటిల్లో గంగా నదిని. ఇకపోతే అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. అంటే సృష్టి, స్థితి, లయ. అంటే దాన్ని క్రియేట్ చేసేది, సృష్టించేది నేనే, దాన్ని పోషించేది నేనే, పోషించి ఇక్కడ జీవనం, వాటి జీవితం సాగటానికి అవసరమైనవన్నీ ఇచ్చేది నేనే, ఆ అంతం, చివరికి అంతాన్ని కూడా నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళల్లో వాదాన్ని నేను అని చెప్తున్నారు ఇక్కడ. సో ఇక్కడ సమస్త సృష్టికి ఆది మధ్య అంతం నేనే అంటున్నారు. సర్గాణం ఆదిరంతశ్చ మధ్యం చైవాహమర్చున ఆధ్యాత్మ విద్యానాం వాద ప్రవదతాం అహం. సమస్త సృష్టికి ఆది మధ్యం అంతం కూడా నేనే. అదే రకంగా శాస్త్రాలలో ఆత్మకు సంబంధించిన ఆధ్యాత్మిక శాస్త్రాన్ని, తార్కికులలో ఉన్న కడపటి సత్యాన్ని, అంటే తార్కికులు ఈ తత్వం గురించి డిస్కస్ చేస్తూ ఉంటారు, చదువుతూ ఉంటారు. ఈ తత్వంలో లాస్ట్ చివరి ట్రూత్ నేనే. మరి భగవంతుణ్ణి తెలుసుకోవటమే నిజమైన తత్వం కాబట్టి పరతత్వం నేనే అని చెప్తున్నారు. ఈ భౌతిక తత్వాలు, సృష్టి అనేది సృష్టిలలో ఆది అయినది. ఈ భౌతిక తత్వాల సృష్టి అన్నిట్లో కూడా ఆది. సో పూర్వం వివరించినట్లు విశ్వం మహావిష్ణువుచే, అంటే గర్భోదక సాయి విష్ణువు మరియు క్షీరోదక సాయి విష్ణువు వాళ్ళతో సృష్టింపబడి, పోషింపబడి, చివరికి శివుడిచే లయమొందింపబడుతుంది. బ్రహ్మదేవుడు వాస్తవానికి గౌణ సృష్టికర్త. అంటే విశ్వపు ఈ సృష్టి, స్థితి, లయకారకులందరూ భగవంతుడి యొక్క గుణావతారాలే, ఆయన భౌతిక గుణావతారాలే. కాబట్టి శ్రీకృష్ణుడు సర్వ సృష్టులకు ఆది మధ్య అంతము ఆయనే అని చెప్తున్నాం. అంటే గౌణ సృష్టికర్త అంటే ఆయన అంటే భగవంతుడే ఆయనకు ఆ శక్తినిచ్చి ఆ సృష్టికర్తగా ఉంచారు. కాబట్టి వీళ్ళంతా కూడా శ్రీకృష్ణుడి యొక్క భౌతిక గుణావతారాలే అని చెప్తున్నారు. భగవంతుడు సృష్టికి ఆది మధ్య అంతం, అందుకే ఆయనే సృష్టికి ఆది మధ్య అంతమై ఉన్నారు అని అంటున్నారు. ఉన్నత విజ్ఞానం కోసం మరి 4 వేదాలు, షడంగాలు, వేదాంత సూత్రాలు, తర్కశాస్త్రాలు, ధర్మశాస్త్రాలు, పురాణాలు అని ఇలాంటి ఎన్నో గ్రంథాలు ఉన్నాయి మన విజ్ఞానం కోసం. మొత్తం మీద ఉన్నత విజ్ఞానం కోసం 14 విభాగాల గ్రంథాలు ఉన్నాయి. వీటిల్లో ఆధ్యాత్మిక విద్యనిచ్చే గ్రంథం, ముఖ్యంగా వేదాంత సూత్రాన్ని ఇచ్చేది శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది. సో ఇలాంటి పురాణాలన్నిట్లో కూడా ఆధ్యాత్మిక విద్యనిచ్చే గ్రంథం భగవంతుడికి, అంటే వేదాంత సూత్రం భగవంతుడికి ప్రాతినిధ్యాన్ని ఇస్తుంది. అలాగే తార్కికుల మధ్యలో రకరకాల వాదాలు జరుగుతూ ఉంటాయి. ఈ తత్వాన్ని గురించి అనలైజ్ చేసే వాళ్ళల్లో నిదర్శనంతో వాళ్ళ వాదాన్ని బలపరుచుకుంటూ ఉంటారు అన్నమాట. అంటే ఏదో ఒక ప్రూఫ్ చూపించాలి కదా, ఆ ప్రూఫ్ చూపిస్తూ వాళ్ళు చెప్పే వాదాన్ని వాళ్ళు బలపరుచుకుంటూ ఉంటారు. అయితే ప్రతిపక్షాన్ని ఓడించటమే వాళ్ళు ప్రధానంగా భావించి చేసే వాదం వితండం. అంటే అవతల వాళ్ళని ఓడించటం కోసం ఏదో ఒక రకంగా వాళ్ళ పాయింట్ ప్రూవ్ చేసుకుంటానికి ప్రయత్నిస్తే దాన్ని వితండవాదం అంటారు. కానీ
వాస్తవ తత్వ నిర్ణయమే నిజమైన వాదము. నిజమైన వాదం ఏది? కరెక్ట్ అయిన ట్రూత్, సత్యం ఏదో మనం తెలుసుకోగలిగినప్పుడు అదే నిజమైన వాదం. అలాంటి అంతిమ సత్యం భగవంతుడి యొక్క ప్రాతినిధ్యం. ఊరికినే ఎదుటి వాళ్ళను ఓడించటానికి ఏదో ఒక రకంగా మనం వాదన చేసి మేము గెలిచాము అని మాటలతో అన్నది వాదం కాదు, అది వితండవాదం. నిజంగా ఆ కడపటి సత్యం, ఆ తుది సత్యం ఏమిటి అన్నది తెలుసుకుని దానిని తెలుసుకోగలిగినప్పుడే అది నిజమైన వాదం. అది శ్రీకృష్ణుడికి ప్రాతినిధ్యం వహిస్తుంది అంటుంది. అక్షరాణం అకారోస్మి ద్వంద్వ సమాసికస్య చ అహమేవాక్షయః కాలో ధాతాహం విశ్వతోముఖ. అక్షరాలలో నేను అకారాన్ని, ద్వంద్వ సమాసాలలో ద్వంద్వ సమాసాన్ని, అహమేవాక్షయః కాలో అంటే మరి కాలాన్ని, శాశ్వతమైనటువంటి కాలాన్ని, అక్షయ అంటే శాశ్వతమైన అక్షయం కానిది, నాశనం లేనటువంటి కాలాన్ని, ధాత మరి కాలమే ఎప్పుడు జరుగుతూ ఉండేది, కాలానికి అంతం అనేది లేదు. ధాతాహం అంటే సృష్టికర్తను నేను, అహం నేను, విశ్వతోముఖ అన్ని వైపుల ముఖాలున్న బ్రహ్మను అని చెప్తున్నారు. సో నేను అక్షరాల్లో ఆకారాన్ని, సమాసాల్లో ద్వంద్వ సమాసాన్ని, శాశ్వతమైన కాలాన్ని, సృష్టికర్తల్లో బ్రహ్మను. సంస్కృత అక్షరాలలో మరి తొలి అక్షరమైన అకారం వేదవాంగ్మయానికి ఆది అయి ఉన్నది. అకారం లేకుండా ఏది కూడా ధ్వనించదు కాబట్టి ఆదిధ్వనికి ఆది అయి ఉన్నది. సంస్కృతంలో అనేక సమాస పదాలు ఉన్నాయి కదా, అందులో రామకృష్ణులు అనే 2 పదాలు ఉంటే దాన్ని ద్వంద్వ సమాసం అంటాం. అలాగే ఈ సమాసంలో రాముడు, కృష్ణుడు అనే పదాలు 2 కూడా ఒకే రూపం అంటే ఒకే పదంలో ఉన్నాయి కాబట్టి దాన్ని ద్వంద్వ సమాసం. 2 పదాలు వస్తున్నాయి ఒక్క మాటలో కాబట్టి సమాసాల్లో నేను ద్వంద్వ సమాసాన్ని. సో ఒక్క పదం వచ్చిన దానికన్నా 2 పదాలు వచ్చింది గొప్ప కాబట్టి సమాసాల్లో నేను ద్వంద్వ సమాసాన్ని. కాలము సమస్తమును నాశింపజేసేది కాబట్టి సంహరించే వాటిల్లో అది ఫైనల్. ఇంకంతకంటే కాలమే అన్నిటినీ కూడా నశింపజేసేది కాబట్టి నేను కాలాన్ని. రాబోయే కాలంలో సృష్ట్యాంతంలో గొప్ప అగ్ని ఉద్భవించి సర్వాన్ని నాశనం చేస్తుంది కాబట్టి కాలము శ్రీకృష్ణుడికి ప్రాతినిధ్యాన్ని వహిస్తుంది. ఇకపోతే సృష్టి కార్యం నిర్వహించే జీవులలో చతుర్ముఖుడైన బ్రహ్మదేవుడు ముఖ్యుడు కాబట్టి ఆయన సృష్టి పని చేస్తూ ఉన్నాడు, క్రియేషన్ పని ఆయన మీద ఉంది కాబట్టి సృష్టి చేయడం, అలాంటి చతుర్ముఖుడైన బ్రహ్మ ముఖ్యుడు వాటిల్లో, క్రియేషన్ చేసే వాళ్ళల్లో. సో బ్రహ్మదేవుణ్ణి ఆయన ఆ రకంగా భగవంతుడికి ప్రాతినిధ్యం వహిస్తారు. సో అక్షరాల్లో అకారాన్ని, సమాసాల్లో ద్వంద్వ సమాసం, శాశ్వతమైన కాలాన్ని, సృష్టికర్తలలో బ్రహ్మను అయి ఉన్నాను. మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తిశ్రీర్వాక్చ నారీణాం స్మృతిర్మేధా ధృతి క్షమా. సో సమస్తాన్ని, మృత్యు సర్వహరశ్చాం అంటే అన్నిటినీ కూడా మింగివేసే మృత్యును అహం నేను, అన్నీ మింగివేసే మృత్యువు నేను, ఉద్భవశ్చ భవిష్యత అంటే పుట్టించేవాడిని, భవిష్యత ముందు రాబోయే సృష్టులను పుట్టించేవాడిని కూడా నేనే. సో సమస్తాన్ని మింగివేసే మృత్యువును మరియు సృష్టింపబడటానికి జీవులకు ఉద్భవాన్ని, సృష్టిని కూడా నేనే. మృత్యువును నేనే, సృష్టిని నేనే. కీర్తి శ్రీర్వాక్చ నారీణాం. నారీణాం అంటే స్త్రీలలో కీర్తిని గాని, శ్రీ అంటే సంపదలను గాని, వాక్ మనోహరమైన మాట తీరు. మరి స్త్రీలకు ఇవన్నీ ఉన్నాయని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఏది వాళ్ళు వైభవం, కీర్తి అంటే వాళ్ళ కీర్తి, శ్రీ అంటే వాళ్ళ యొక్క వైభవం, సౌందర్యం, సంపద, వాక్కు మనోహరమైన వాక్కు, స్మృతి అంటే వాళ్ళ యొక్క జ్ఞాపక శక్తి, మేధ వాళ్ళకున్నటువంటి మేధస్సు, బుద్ధి, ధృతి అంటే దృఢత్వం, వాళ్ళ యొక్క డిటర్మినేషన్, క్షమ అంటే ఓర్పు. స్త్రీలకు ఈ లక్షణాలన్నీ ఉన్నాయని మనకి ఇక్కడ అర్థమవుతుంది. స్త్రీల యందలి యశస్సు, వైభవం, మనోహరమైన వాక్కు, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు కూడా నేనే అని చెప్పి ఈ శ్లోకంలో చెప్తుంది. సో భాష్యంలో జన్మ రావడంతోనే మనిషి ప్రతి క్షణం మరణిస్తూ ఉంటాడు ఒక రకంగా.
పుట్టడంతోనే మరణిస్తూ ఉంటాడు. అంటే ఏమిటి? మృత్యువు జీవుని ప్రతిక్షణం కబలిస్తున్నా కూడా దాని చివరి ఘాతమే మృత్యు అని పిలుస్తుంది. అంటే ప్రతి మినిట్ మనం కోల్పోతున్నాం. పుట్టిన దగ్గర నుంచి ప్రతి నిమిషం మన ఆయుష్ తరిగిపోతూనే ఉన్నది. కాకపోతే ఫైనల్ గా ఆ అంతిమ ఘడియ వచ్చినప్పుడు మృత్యు అని చెప్తున్నాం. కానీ ప్రతి క్షణం ఒక రకంగా కలిసిపోతూ ఉంది మృత్యువులో అని చెప్తున్నారు. ఆ మృత్యువే శ్రీకృష్ణుడు భవిష్యత్ పురోగతికి సంబంధించినంత వరకు జీవులు పుట్టటం గాని, పెరగటం గాని, కొంతకాలం స్థితిని కలిగి ఉండటం. అంతే కదా, పుడతాము, పెరుగుతాము, కొంతకాలం జీవిస్తాము, ఆ తర్వాత వేరే వాళ్ళని సృష్టిస్తాము, అంటే సంతానం వస్తుంది, క్షీణిస్తాం. ఆ తర్వాత మరి పెద్దవాళ్ళం అయితే ఆరోగ్యం క్షీణించవచ్చు, లేదా వృద్ధాప్యం వల్ల క్షీణించవచ్చు, అంత్యంలో నశిస్తాము. ఇవి 6 విధాలైన మార్పులు. ఒక జీవి అనేవాడు ఉన్నాడు అంటే వాడు పుట్టడం, పెరగటం, కొంతకాలం ఉండటం, తర్వాత సంతానోత్పత్తి, తర్వాత క్షీణించడం, చివరికి మరణించడం. మొత్తం 6 దశలు అన్నమాట. ఈ మార్పులన్నీ పొందుతూ ఉంటాం. ఈ 6 స్టేజెస్ దాటాం. ఇలాంటి మార్పులలో మొదటిదైన గర్భం నుండి జననం శ్రీకృష్ణుడే. సో ఫస్ట్ దేంటి? ఆరిట్లో పుట్టడం. కాబట్టి ఆ జననం శ్రీకృష్ణుడే. ఆ జన్మ తదుపరి కర్మలకు నాంది అయి ఉంది. సరే, మన జన్మ నెక్స్ట్ జన్మలకు మనం నాంది కలిగించుకుంటున్నాం. మనం చేసే పనులను బట్టి, కర్మలను బట్టి, మనం కలిగించుకున్న బంధాలను బట్టి నెక్స్ట్ జన్మ ఏమిటో డిసైడ్ చేసుకుంటున్నాం మనమే. ఇకపోతే కీర్తి, శ్రీ, వాక్కు, స్మృతి, బుద్ధి, దృఢత్వం, క్షమ అనే 7 వైభవాలు స్త్రీలకు ఉన్నట్లుగా చెప్తున్నారు ఇక్కడ. సో ఇవన్నీ వాటన్నిటినీ గాని లేక కొన్నిటిని గాని మనిషి గనక ఉన్నట్లయితే కీర్తివంతుడు అవుతాడు. సో ఎవరైనా సరే ధర్మాత్ముడు అని గనక ఎవరికైనా పేరు వచ్చిందనుకోండి, అతడు కీర్తివంతుడైన అయి ఉండాలి, వైభవోపేతుడు గాని అవుతాడు. ధర్మాత్ముడు అని ఎవరికైనా పేరు వస్తే పేరు వస్తుంది, లేదంటే వైభవం అయినా వస్తుంది. ఉదాహరణకి ఏం చెప్తున్నారు? సంస్కృతంలో పూర్ణ భాష కాబట్టి సంస్కృతం వైభవోపేతం. ఏదైనా విషయాన్ని మనం స్టడీ చేసినప్పుడు మనిషి దాన్ని జ్ఞాపకం ఉంచుకోవాలి అనుకుంటే గనక చక్కటి స్మృతిని కలిగి ఉన్నాడు అని భావం. అంటే ఏదైనా చదివినప్పుడు గుర్తుందనుకోండి మనకి మర్చిపోకుండా, అప్పుడు ఏమంటాం? ఇతనికి మంచి జ్ఞాపక శక్తి ఉంది అంటాం. అలాగే ఎన్నో విషయాలు, ఎన్నో గ్రంథాలు చదవటమే కాకుండా వాటిని అర్థం చేసుకుని అవసరమైనప్పుడు ఉపయోగించగలిగినప్పుడు అది మేధస్సు. ఊరికిని చదవటం పక్కన పెట్టడం కాదు. మీరు చదివింది అర్థం చేసుకోవడమే కాకుండా మీకు సమయం, సందర్భం వచ్చినప్పుడు ఆ జ్ఞానాన్ని ఉపయోగించుకోగలిగినప్పుడు దానిని మేధస్సు అంటారు. కాబట్టి అది ఇంకొక విభూతి, ఇంకొక వైభవం అన్నమాట. సో చంచలత్వాన్ని జయించటమే దృఢత్వం. ధృతి అన్నారు కదా. ఏమిటి ధృతి అంటే? డిటర్మినేషన్. అంటే ఏమిటి? మన మైండ్ అటు ఇటు వేవర్ అవుతుంటే ఇటు చెడు మార్గంలోకి వెళ్దామా అన్నప్పుడు కాదు, ఈ పద్ధతిలో నేను ఉండాలి అనే పట్టుదల, డిటర్మినేషన్, అదే దృఢత్వం. ఆ చంచలత్వాన్ని జయించేదే దృఢత్వం అని చెప్తున్నారు. ఇకపోతే సంపూర్ణ యోగ్యత ఉన్న నమ్రత. సో అన్నిటికంటే ముఖ్యం నమ్రత. మనకి ఎంత తెలివి ఉన్నా, ఎంత డబ్బున్నా, ఎంత శక్తి ఉన్నా నమ్రతగా ఉండటం, మృదు స్వభావాన్ని కలిగి సుఖ దుఃఖాల్లో సమత్వాన్ని కలిగి ఉన్న మనిషి ఈ క్షమ అనే లక్షణాన్ని కలిగి ఉంటాడు అని చెప్తున్నాం. క్షమ అంటే ఏమిటంటే అది నమ్రతతో, మృదు స్వభావంతో, సుఖ దుఃఖాలలో సమత్వంతో ఉన్నప్పుడు ఆ క్షమ అనేటటువంటి లక్షణం ఉంటుంది. ఇది స్త్రీలకు ఈ లక్షణాలు ఉంటాయి అని చెప్తున్నారు. స్త్రీలలో ఉండే యశస్సు, వైభవం, మనోహరమైన వాక్కు, జ్ఞాపక శక్తి, బుద్ధి, ధృతి, ఓర్పు నేనే అని ఈ శ్లోకంలో చెప్పారు. బృహత్సామ తథా సామ్నాం గాయత్రీ ఛందసాం అహం మాసానాం మార్గశీర్షోహం అమృతూనాం కుసుమాకరః. మాసానాం మార్గశీర్షోహం ఋతూనాం కుసుమాకరః. సో సామవేదాలు, బృహత్ సామవేదాలలో నేను సామవేదాన్ని, తథా సామవేద మంత్రాల్లో సామ్నా నేను సామవేదాన్ని, గాయత్రి ఛందసాం అహం ఛందస్సులలో నేను గాయత్రిని, గాయత్రి మంత్రం అన్నమాట. అది అన్ని ఛందస్సుల్లోకి పవిత్రం కాబట్టి
మంత్రాలన్నిట్లో నేను గాయత్రి మంత్రాన్ని, మాసానాం శీర్షోహం, మాసాలంటే నెలలు, అన్ని నెలల్లో నేను మార్గశిర మాసాన్ని, అంటే నవంబర్ డిసెంబర్ టైం అన్నమాట. అది ప్లెజెంట్ గా ఉంటుంది కాబట్టి మరి కార్తీక మాసం అని కూడా ఆ సమయాన్ని అంటూ ఉంటాం. సో మాసాలలో మార్గశిర మాసాన్ని, ఋతూనాం కుసుమాకర, ఋతువులలో నేను కుసుమ ఋతువు అంటే వసంత ఋతువును, మరి ఆ వసంత ఋతువుల్లో అన్ని కూడా చిగురించి అందంగా ఉంటాయి కాబట్టి ఋతువులలో నేను వసంత ఋతువును అని చెప్తున్నారు ఇక్కడ. సో వేదాలలో సామవేదాన్ని అని చెప్పి భగవంతుడు ఇంతకు ముందే వివరించారు. వివిధ దేవతలతో గానం చేసే శ్రావ్య గేయభరితమైన సామవేదంలో బృహత్ సామం అనేది ఒకటి ఉన్నదన్నమాట. ఈ సామవేదంలో కూడా దేవతలందరూ ఈ బృహత్ సామాన్ని పాడుకుంటూ ఉంటారు. కాబట్టి అసాధారణ మధురిమ ఉందట ఈ బృహత్ సామానికి. ఆ బృహత్ సామము మధ్యరాత్రిలో పాడుతూ ఉంటారట. దాని యొక్క మధురిమ ఉంటుంది కాబట్టి ఆ బృహత్ సామం ఎందుకో ఎప్పుడు నడిరేయిలో గానం చేస్తూ ఉంటారట. సో ఆ బృహత్ సామాన్ని నేనంటున్నారు. సంస్కృతంలో కవిత్వాలు ఎన్నో ఉన్నాయి. ఆధునిక కవిత్వంలో ప్రాస, ఛందస్సు ఇవన్నీ కూడా ఉన్నాయి. మీరు ఇష్టం వచ్చినట్లు రాయడం కాదు, కవిత్వం అంటే ఛందోబద్ధంగా రాయాలి. సో మీరు తెలుగు చదువుకుంటే గ్రామర్లో చదువుకునే ఉంటారు ఛందస్సు గురించి. సో అలా నియమబద్ధంగా వ్రాయబడిన కవిత్వాలలో గాయత్రి మంత్రం ప్రసిద్ధమైనది అన్నిటికన్నా. కాబట్టి యోగ్యులైన బ్రాహ్మణులందరూ జపించే ఈ గాయత్రి మంత్రం భాగవతంలో పేర్కొన్నారు. శ్రీమద్ భాగవతంలో కూడా ఈ మంత్రాన్ని భగవద్ అనుభూతికై ప్రత్యేకంగా నిర్ణయించారు. కాబట్టి భగవంతుడైన శ్రీకృష్ణుడుకి ఈ మంత్రం ప్రాతినిధ్యం వహిస్తుంది. ఇకపోతే ఆధ్యాత్మిక పురోగతి అందిన మహాత్ముల కోసం నిర్దేశింపబడిన దీనిని జపిస్తూ ఆధ్యాత్మిక జయం పొందేవారు భగవంతుని దివ్య స్థానాన్ని ప్రవేశింపగలరు. కానీ ఈ మంత్రాన్ని జపించడానికి పూర్వం మనిషి పూర్ణత్వాన్ని పొందిన మనిషి లక్షణాలను, సత్వగుణాన్ని అలవర్చుకోవాలి. కాబట్టి పరబ్రహ్మం యొక్క ధ్వని అవతారంగా భావింపబడే ఈ గాయత్రి మంత్రం వైదిక జీవన విధానంలో అత్యంత ముఖ్యమైనది. బ్రహ్మదేవుడిచే ప్రారంభింపబడిన ఈ మంత్రం పరంపర రూపంగా వ్యాప్తి నొందింది అని చెప్తున్నారు. తర్వాత మార్గశిర మాసం అంటే నవంబర్ డిసెంబర్ నెలలు ఉత్తమమైన నెలలు. ఎందుకంటే ఆ సమయంలో జనులు పొలాల నుంచి ధాన్యాన్ని తెచ్చుకుంటారు. అలాగే ఋతువులలో వసంత ఋతువు ఎంతో ప్రియమైనది. ఎందుకంటే వాతావరణంలో మరీ వేడి ఉండదు, మరీ చలి ఉండదు. అలాగే వృక్షాలు, ఫలాలు, పుష్పాలు అన్ని కూడా ఆ సమయంలో వస్తూ ఉంటాయి వసంత ఋతువులో. కాబట్టి శ్రీకృష్ణుడికి అది ప్రతినిధి అని చెప్పి చెప్తున్నారు. ద్యూతం ఛలయతామస్మి తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. మోసాలలో నేను జూదాన్ని, మరి మోసం చేసే వాటిల్లో జూదం, ఆ జూదం వల్లే మరి ధర్మరాజు సమస్తం కోల్పోయాడు భార్యతో సహా. కాబట్టి అలాంటి వాటిలో జూదాన్ని, చలయతాం అంటే మోసాలలో జూదాన్ని, తేజస్విన తేజోవంతులలో నేను తేజస్సును, జయ అంటే అస్మి నేను జయాన్ని, ఎవరిలో జయం సాధించే వాళ్ళల్లో నేను జయాన్ని, వ్యవసాయ అస్మి కష్టపడే వాళ్ళల్లో నేను కష్టాన్ని, వాళ్ళ యొక్క కృషిని, సత్వం సత్వవతాం అహం బలవంతులలో బలాన్ని నేనే. సో మోసగాళ్లలో జూదాన్ని, తేజస్సులలో తేజస్సును, అలాగే జయాన్ని, సాహసాన్ని, బలవంతులలో బలాన్ని కూడా నేనే అని చెప్తున్నారు. అంటే ఇక్కడ అర్థం ఏమిటంటే ఎవరిలో ఏ రకమైనటువంటి నైపుణ్యం ఉన్నా, ఏది ఉన్నా సమస్తం కూడా భగవంతుడి యొక్క శక్తియే అన్నది మనం గ్రహించాలన్నమాట. అందుకని ఆ పాయింట్ మనకు అర్థం అవడానికి, సింక్ అవటానికి ఇన్ని రకాల ఉదాహరణలు చెప్పుకొచ్చారనమాట. కృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనాం అప్యహం వ్యాస కవినాం ఉషనా కవి. సో వృష్టి వంశులలో వాసుదేవుడు, వృష్టి వంశులు అంటే యదువంశస్థులు, వాళ్ళలో వాసుదేవుడు, పాండవుల్లో అర్జునుడు,
మునులలో వ్యాసుడును, ఆలోచన పరుల్లో శుక్రాచార్యుడును. ఎందుకంటే శుక్రాచార్యుడు రాక్షస గురువు, చాలా సూక్ష్మ బుద్ధి గలవాడు. అందుకే బలి చక్రవర్తి దగ్గరికి వామన రూపంలో వచ్చినప్పుడు భగవంతుడు ముందే చెప్తాడు, ఆయన నీ అంతాని కోసం వస్తున్నాడు, నువ్వు ఆయన మాతాజీ అడిగింది అని చెప్పి. మాతాజీ ఆయన 36వ ఒక్కసారి రిపీట్ చేయరా మాతాజీ? హరే స్క్రీన్ కృష్ణ. షాట్ తీసుకుంటాం. హరే కృష్ణ మాతాజీ. ఆ 36వది ఒకసారి రిపీట్ చేసి ఒక స్క్రీన్ షాట్ తీసుకుందాం మాతాజీ. ఏది ప్రభుజీ, ఏది రిపీట్ చేయమంటారు? 36వది మేడం మాతాజీ. దీనికంటే ముందుది మాతాజీ. ముందు శ్లోకం చూపించమంటారా? మాతాజీ. పీపీటీలో చూపిస్తున్నా. ద్యూతం చలయతామస్మి, ఇదే కదా ప్రభుజీ? అదే మాతాజీ, ఇదే మాతాజీ. తీసుకోండి. ఓకే. సో తీసుకున్నారా ప్రభుజీ? అయిపోయిందా? మాతాజీ తీసుకున్నాను. సో యాదవులలో వాసుదేవుణ్ణి, పాండవులలో ధనంజయుణ్ణి, మరి మునులలో వ్యాస మహర్షిని, సూక్ష్మ బుద్ధి కలవాళ్లలో శుక్రాచార్యుడు మరి ఆయన రాక్షస గురువు, చాలా సూక్ష్మ బుద్ధి ఉన్నవాడు అని ఆయన వాళ్ళలో ఆయనగా చెప్తున్నారు. దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. సో దండో దమయతాం అస్మి, అంటే దండనలు దేనికి చేస్తాం? పనిష్మెంట్స్. ఎవరైనా తప్పు చేస్తే పనిష్మెంట్ ఇస్తాం, మళ్ళీ చేయకుండా ఉంటారు కాబట్టి. అంటే అర్థం ఏమిటి? పనిష్మెంట్ అంటే తప్పు చేసినప్పుడు. తప్పు అంటే ఏమిటి? ధర్మానికి విరుద్ధంగా చేసే పనిని తప్పు అంటాం. కాబట్టి ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను, పనిష్మెంట్ ని అని చెప్తున్నాను. సో మరి తప్పును కరెక్ట్ చేయాలంటే పనిష్మెంట్ ఇచ్చినప్పుడు కరెక్ట్ చేస్తాం. కాబట్టి ఆ ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో శిక్షను. విజయం కోరుకునే వాళ్ళల్లో వ్యూహం అంటే ప్లాన్ లేకుండా ఏ పని కూడా సక్సెస్ అవ్వదు. ఏ పనికైనా, పెద్ద పనైనా చిన్న పనైనా ప్లాన్ అనేది ఉండాలి. కాబట్టి సక్సెస్ కావాలి అంటే ప్లాన్ ఉండాలి. సో విజయం కోరుకునే వాళ్ళల్లో వాళ్ళ ప్లాన్ అని నేనే అంటున్నాను. రహస్యాలలో మౌనాన్ని, వివేకవంతులలో జ్ఞానాన్ని. సో రహస్యంలో మౌనంగా ఉంటే ఇంకా రహస్యం ఏం బయటకు వస్తుంది? సో రహస్యాల్లో మౌనం, వివేకవంతులలో వాళ్ళ జ్ఞానాన్ని నేను. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. సో ఇది అర్జున, ఇంకా సర్వభూతానం, అన్ని జీవరాశుల్లో బీజాన్ని, అసలు సోర్స్ ని, ఆ బీజాన్ని తదహం అర్జున, నేనే అర్జున. అన్ని జీవరాశులకు బీజాన్ని నేనే, ఆది నేనే, సోర్స్ నేనే. నతదస్తి వినాయత్స్యాన్ అంటే నేను లేకుండా ఏది కూడా ఉండదు. మయాభూతం చరాచరం, ఏ జీవరాశి కూడా కదిలేదైనా, చర అచర, కదిలేదైనా కదలనిదైనా ఏదైనా సరే ఈ ప్రపంచంలో నేను లేకుండా ఉనికిలో ఉండదు. సో మన కంటి ముందు ఏదైనా కనపడుతుంది అంటే జంతువు అయినా, మనిషి అయినా, పక్షి అయినా, చేప అయినా, చెట్టు అయినా, పుట్టైనా, ఏదైనా సరే అది భగవంతుడు ఉండబట్టే దానికి ఆ ఫామ్ అనేది వచ్చింది, ఆకారం. అది వచ్చింది ఆకారం, ఉనికిలో ఉంది కూడా. అంటే అది నేనే అన్నిటికీ సోర్స్ అని ఇక్కడ చెప్తున్నాను. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. సో నా అంతోస్తి, అంతం అనేది లేదు. దేనికి? మమ దివ్యానం, నా దివ్యమైనటువంటి విభూతినాం, మహత్యాలకు, వైభవాలకు అంతు లేదు అని ఇక్కడ చెప్తున్నారు. పరంతప అంటే శత్రువులను భయపెట్టేవాడా అర్జున, అంటే అంత గొప్ప వీరుడా, తెలుసుకో నా దివ్యమైన వైభవాలు, మహత్యాలకి అంతు లేదు. ఏషతు ఉద్దేశత ప్రోక్తో, ఏదో ఉద్దేశపూర్వకంగా నీకు ఇప్పుడు చెప్పాను. విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతుల గురించి నీకొక సూచన ప్రాయంగా కొంచెం చెప్పాను ఇప్పుడు. ఎందుకంటే నా విభూతులు అనంతం, వాటికి ఎండ్ లేదు. అన్ని దివ్యమైన మహత్యాలు భగవంతుడికి ఉన్నాయి, చెప్పడం కూడా సాధ్యం కాదు.
కానీ మనబోటి వారికి కొంతన్నా అర్థం అవడానికి సూచనప్రాయంగా నా విస్తారమైన విభూతుల్లో నీ కొంత ఇప్పుడు సూచనప్రాయంగా చెప్పాను. నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే అని చెప్పి ఈ శ్లోకంలో చెప్తున్నాను. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్చితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. సో యద్యద్విభూతిమత్సత్వం. సో ఈ చూసే ఈ విభూతులన్నీ కూడా నువ్వు నావి శ్రీమదూర్జిత, నువ్వు ఏవే బయట నీకు ప్రపంచంలో కనిపించే అద్భుతాలు అన్నీ ఎక్కడివి? శ్రీమదూర్జితమేవ. ఈ వైభవాలు, ఈ సంపద, ఈ ఐశ్వర్యం, నీ కంటికి కనిపించే అన్నీ కూడా నా యొక్క మహత్యమే. తత్తద్దేవావగచ్చత్వం. సో నీ కనిపించేవి అన్నీ కూడా మమ తేజోష సంభవం, నా తేజస్సు నుంచే ఉద్భవించాయి అని తెలుసుకో అని చెప్తున్నారు. సో అది సంపన్నమైనదైనా, సుందరమైనదైనా, వైభవోపేతమైనదైనా సరే సమస్త సృష్టిలో విస్తారంగా నా తేజస్సు నుంచి ఒక అంశంగా ఇవన్నీ ఉద్భవించాయని తెలుసుకో. నువ్వు ఈ ప్రపంచంలో చూసే అందమైనది గాని, వైభవమైనది గాని, సంపన్నమైనది గాని, ఇవన్నీ కూడా ఈ సృష్టిలో ఉన్నవి నా తేజస్సు నుంచే ఉద్భవించాయి. ఇక లాస్ట్ శ్లోక. అథవా బహునైతేన కిం నా తేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అర్జున, అసలు ఇన్ని రకాలుగా ఎందుకు చెప్పాల్సిన అవసరం ఏముంది? విష్టభ్యాహమిదం కృత్స్నం, నేను ఈ విశ్వమంతా కూడా వ్యాపించి ఉన్నాను. ఏకాంశేన స్థితో జగత్, ఒక చిన్న అంశతోనే ఈ సర్వంలోను విశ్వంలోను నేను వ్యాపించి ఉన్నాను అని చెప్పి చివరికి చెప్తున్నారు. ఇంత వివరణాత్మక జ్ఞానం చెప్పాల్సిన అవసరం ఏముంది అర్జున? ఈ ఒక్క విషయం తెలుసుకో. ఏమని? కేవలం నా అంశతోనే, ఒక చిన్న అంశతోనే నేను ఈ విశ్వం అంతా కూడా వ్యాపించి పోషిస్తున్నాను కూడా. సో సర్వత్రా నేనున్నాను, సర్వాన్ని పోషిస్తున్నాను. దేంతో? ఆయన శక్తిలో ఒక అంశతోనే. అది తెలుసుకో. ఇంత వివరంగా నీకు ఈ విషయాలన్నీ కూడా చెప్పడం అనవసరం. ఈ ఒక విషయం తెలుసుకో. నా శక్తిలో ఒక చిన్న అంశతో నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను అని ఆఖరికి చెప్పారు. అంటే నిన్ను ఏ రకంగా, నీ శక్తి ఏమిటి, ఎలా వ్యాపించావు, నిన్ను ఏ రకంగా పూజించాలి, ఎక్కడ చూడాలి, ఇవన్నీ అడిగాడు. కాబట్టి నువ్వు చూసే ప్రతిదీ కూడా నేనే, నా శక్తి అని తెలుసుకో. పలానా వాళ్ళలో పలానా ఉందంటే అది నేనే, పలానా వాళ్ళలో పలానా ఉందంటే అది నేనే. నువ్వు చూసేదంతా నేను సమస్తం వ్యాపించి సమస్తాన్ని పోషిస్తున్నాను అని ఆఖరికి చెప్తున్నారు. ఇంత వివరంగా చెప్పాల్సిందేముంది? నా అంశతో నేను ఈ విశ్వం అంతా వ్యాపించి. సో ఏదైనా కంటి ముందు భగవంతుడి యొక్క శక్తి అన్నది ఫైనల్ గా మనం గ్రహించాల్సిన విషయం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. So vanchakalpatarubhyascha kripa sindhubhya eva cha tapatitanam pavanebhyo vaishnave